అట్లాగే వేదిక మీద ఉన్న మానవ హక్కుల వేదిక రాష్ట్ర నాయకులు, అట్లాగే ఈ జిల్లా నాయకులు, ఈ సభకు విచ్చేసిన హక్కుల కార్యకర్తలందరికీ మరియు ప్రజలకి, మీడియా మిత్రులందరికీ కూడా ఉద్యమంగా తెలియజేస్తూ, మానవ హక్కులు మనిషిగా పుట్టినప్పుడే కొన్ని హక్కులు మనకు సంక్రమించబడ్డాయి. కేవలం చట్టబద్ధమైన హక్కులుగానే కాకుండా మనిషిగా పుట్టిన ప్రతి ఒక్కరికి జీవించే హక్కు, తమకు నచ్చిన బట్టలు వేసుకునే హక్కు, తమకు నచ్చిన తిండి తినే హక్కు, తమకు నచ్చిన ప్రాంతంలో ఉండే హక్కును కలిగి ఉన్న వాళ్ళే మానవులు. అలాంటి ఆ మానవ హక్కులను హరించి వేయబడుతున్నప్పుడు, ఆ హక్కులను కాలరాస్తున్నప్పుడు మానవ హక్కుల వేదిక ఆ బాధితులకు అండగా నిలబడడానికి ఈరోజు ఏర్పడింది. మనం అనుకోవచ్చు కేవలం రాజ్యాంగబద్ధమైన హక్కుల కోసమే మానవ హక్కుల వేదిక పనిచేస్తుందేమో అనేది కూడా చాలా చోట్ల వస్తున్నమాట. కానీ ఈరోజు భారతదేశంలో ముఖ్యంగా ఈ బీజేపీ పరిపాలనలోకి వచ్చిన సందర్భంలో మనిషి ఏమి తినాలనేది కూడా వాళ్ళే నిర్ణయించే స్థితి ఈరోజు కనబడతాం. ఎలాంటి తిండి తినాలి, ఏది వండుకోవాలి, ఏది తినకూడదు, అట్లాగే మహిళలు తమకు నచ్చిన బట్టలు కూడా వేసుకునే హక్కు ఈ భారతదేశంలో లేకుండా పోయింది. తమకు నచ్చిన చోట నచ్చిన టైంలో తిరిగే హక్కును కూడా ఈరోజు మహిళలు కోల్పోయిన పరిస్థితి ఉంది. ఇది మానవ హక్కుల ఉల్లంఘన. చట్టబద్ధంగా పాలకులు ఉల్లంఘిస్తున్న హక్కులతో పాటు మనిషిగా మానవుడికి ఉండాల్సిన హక్కులు కూడా ఉల్లంఘిస్తున్నప్పుడు ప్రశ్నించడానికి ఒక వేదిక కావాలి, ప్రశ్నించడానికి ఒక సంస్థ కావాలి. అది మానవ హక్కుల వేదిక. మనం అనుకోవచ్చు తెలంగాణ రాష్ట్రంలో మనందరం ఉన్నాం, తెలంగాణ పోరాటంలో దాదాపు అందరూ పాల్గొని తెలంగాణ రాష్ట్రాన్ని సాధించుకున్న పరిస్థితుల్లో మనకు నచ్చిన హక్కులను సాధించుకుంటామని, మన రాష్ట్రాన్ని మనం పరిపాలించుకుంటామని చాలా ఆశలతో, ఆకాంక్షలతో తెలంగాణ కోసం పోరాటం చేశాం. కానీ తెలంగాణ రాష్ట్రం వచ్చినాక ఏం జరిగింది? మీటింగ్ పెట్టుకునే హక్కును మనం కోల్పోయాం. ధర్నా చేసుకునే హక్కు కోల్పోయి ధర్నా చౌకును కూడా ఎత్తేసే పరిస్థితి తెలంగాణ రాష్ట్రంలో వచ్చింది. ఈరోజు మానవ హక్కుల వేదిక మీటింగ్ పెట్టుకోవాలంటే పోలీసుల దగ్గర మనం పర్మిషన్ తీసుకోవాల్సిన స్థితి తెలంగాణ రాష్ట్రంలో మనం నెట్టబడ్డాం. అట్లాగే మనం ఎక్కడైనా ప్రభుత్వాన్ని ప్రశ్నించాలంటే వ్యక్తిగా కూడా ప్రశ్నించలేని స్థితిలో, సంస్థలుగా కూడా ప్రశ్నించలేని స్థితిలో మనం పడిపోయాం. ఈ పరిస్థితుల్లో ఇంతకుముందే వక్తలందరూ మనకు తెలియజేశారు మానవ హక్కులు ఎట్లా ఉల్లంఘించబడుతున్నాయి, చట్టాల ద్వారానే వాళ్ళు మనకు ఎట్లా ఉల్లంఘిస్తున్నారు అనేది మనకు తెలియజెప్పారు. ప్రస్తుతం మన కర్తవ్యమేంటి? హక్కులు ఉల్లంఘించబడుతున్న మాట వాస్తవం. ఈ పాలక విధానాలన్నీ కూడా ప్రజా వ్యతిరేక విధానాలుగా మారుతున్న మాట వాస్తవం. ప్రజాస్వామ్యం అని చెప్పబడుతున్న దేశంలో ప్రజాస్వామ్యం పోయి నియంతృత్వం ఈరోజు అధికారంలోకి వచ్చిన పరిస్థితి. రాజరికం నుంచి మళ్ళా ప్రజాస్వామ్యం వచ్చిన మనం తిరిగి రాజరికం వైపు పోతున్న పరిస్థితి తెలంగాణలో ఉన్న పరిస్థితిలో ఉన్నాం. మరి వీటన్నిటి నుంచి బయటపడాలంటే మనం ఏం చేయాలి? మనందరం సంఘటితం అవ్వాల్సిన అవసరం. కార్మిక, కర్షక, విద్యార్థి, మేధావి, మహిళ మేధావులంతా కూడా ఏకం కావాల్సిన అవసరం ఉంది. వాళ్ళందరి కర్తవ్యం ఈ సమాజంలో హరించబడుతున్న హక్కులను ప్రశ్నించి కొట్లాడి మళ్ళా మన హక్కులను మనం సాధించుకోవాల్సిన అవసరం ఉంది. ముఖ్యంగా ఒక 2-3 అంశాలు తీసుకుంటే, ఈ కేంద్ర ప్రభుత్వం సమాన పనికి సమాన వేతనం అనే ఒక హక్కును తన సుప్రీంకోర్టులో చేసింది. కానీ ఈరోజు ఒకవైపు రెగ్యులర్ అని, మరొక వైపు కాంట్రాక్ట్ అని, లేకపోతే అవుట్ సోర్సింగ్ అని మొత్తం విభజించి సమాన పనికి సమాన వేతనం సంగతి పక్కన కానీ ఎప్పుడెప్పుడు ఎవరెవరిని తీసేద్దామనే ఆలోచనలో ఈ ప్రభుత్వాలు ఉంటున్నాయి. దాంట్లో భాగంగానే ఆర్టీసీని కావాలని ఈరోజు నష్టాలకు నెట్టినట్టుగా చూపించి వాళ్ళని బయటకు పంపించడానికి, ఈరోజు ప్రైవేట్ చేయడానికి కోసం మన రాష్ట్ర ప్రభుత్వం ప్రయత్నం చేస్తూ ఉంది. ఈ కేంద్ర ప్రభుత్వ విధానాలు కూడా రాష్ట్ర ప్రభుత్వానికి ఎలాంటి భేదాభిప్రాయాలు లేకుండా ఉన్న పరిస్థితి ఉంది. వీటన్నిటినీ ప్రశ్నిస్తున్నారనే ఉద్దేశంతో ఈరోజు అనేక మంది మేధావులను,
మాట్లాడుతున్నారన్న ఉద్దేశంతో అనేక మంది మేధావులను ఈరోజు ప్రశ్న వేస్తున్న వాళ్ళందరినీ కూడా అరెస్ట్ చేసిన పరిస్థితి మన కళ్ళ ముందు కనబడతా ఉంది. ఈ రోజు కూడా చాలా మంది కామ్రేడ్స్ ను ప్రజా ఉద్యమాల నాయకులందరూ కూడా అరెస్ట్ చేసి జైళ్లలో పెట్టిన పరిస్థితి ఉంది. రాత్రి కూడా చూడకుండా మహిళలను కూడా జైళ్లలో పెట్టిన పరిస్థితి ఉంది. వీటన్నిటి వ్యతిరేకంగా మనం పోరాటం చేయాలి అంటే మనందరం సంఘటితమై ప్రశ్నించడం అనేది నేర్చుకుని, ఒకవైపుగా ప్రభుత్వాలు అణచివేతను కొనసాగిస్తుంటే అణచివేతకు వ్యతిరేకంగా పోరాటాలు చేయడంలో ఎట్లా మనం ముందుకెళ్లాలన్న ఆలోచన మనందరం చర్చ చేసుకోవాలి. ఈ మహాసభ అందుకు వేదిక కావాలి. ఒక వ్యక్తి ఆలోచించకంటే 100 మంది వ్యక్తులు ఆలోచించి ఒక మంచి నిర్ణయాన్ని ముందుకు తీసుకొని దాని వైపుగా భవిష్యత్తును నిర్మించుకునే వైపుగా మీ మహాసభలు ఉండాలని, అట్లాగే రేపు జరిగిపోయే ఉద్యమాల్లో మా నిజామాబాద్ కమిటీ కూడా మీకు అన్ని రకాలుగా ఇళ్ళవేళలా సహకారంగా ఉంటుందని